హరే కృష్ణ. ప్రభుజీ వినిపిస్తుంది కదా? ప్రణామాలు మాతాజీ. వినిపిస్తుంది కదా మాతాజీ? వినిపిస్తుంది. ఓకే, ఎందుకో సిగ్నల్ కట్ అయినట్టుంది. ఓకే, హరే కృష్ణ ప్రభుజీ. దండవత్ ప్రణామం ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. భగవతీత్యుత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. గోపీజన వల్లభ గిరివరదారీ. గోపీజన వల్లభ గిరివరదారీ. యశోదనందన వ్రజ జన రంజన. యశోదనందన వ్రజ జన రంజన. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ. సో భక్తులందరికీ కూడా ఈరోజు ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయము తరపున భాగవత పారాయణ కార్యక్రమానికి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ కార్యక్రమంలో మనము 3వ స్కందము యథాస్థితి, అందులోని 15వ అధ్యాయము అయినటువంటి భగవద్ధామ వర్ణనము అనేటువంటి అంశంను చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో ఆ బ్రహ్మ ఆ భగవద్ధామ వర్ణనను తెలియచేస్తూ, సో ఆ భగవద్ధామంలోనికి తన యొక్క మానస పుత్రులైనటువంటి ఆ చతుష్కుమారులు సనకాది మునులు ఆ భగవంతుని దర్శనార్థమై ప్రయాణిస్తూ అంటే అక్కడికి చేరుకున్నటువంటి సందర్భము. సో ఆ సందర్భంలో ఆ భగవద్ధామము వర్ణన, అక్కడ ఉండేటువంటి జీవులు ఏ విధమైనటువంటి ధర్మాన్ని వాళ్ళు పాటిస్తూ ఉన్నారు అనేటువంటి అంశాలను తెలియచేయడము. సో ఆ క్రమంలో ఆ మునులు అంటే సనకాది మునులు ఎవరైతే ఉన్నారో, సనకుడు, సనాతనుడు, సనందనుడు, సనత్ కుమారులు అనేటువంటి ఈ నలుగురు కూడా ఆ భగవద్ధామంలోనికి ప్రవేశించి వారు ఈ జీవులందరికంటే పూర్వులు అయినప్పటికీ కూడా వారు బాహ్యంగా కనిపించేటువంటి విధానంలో 5 సంవత్సరాల బాలుర్ల వలె దిగంబరులుగా ఉండి వారు స్వపర భేదాలు లేకుండా ఆ భగవద్ధామంలో 6 ద్వారాలను దాటి 7వ ద్వారం దగ్గరికి రావడము. సో ఆ క్రమంలో వారు అక్కడ ఉన్నటువంటి ఏ విధమైనటువంటి ఆకర్షణలు కూడా వారు లెక్క చేయకుండా ఆ భగవంతుని దర్శనార్థమై వెళ్తూ ఉంటుంటారు. అక్కడ 7వ ద్వారం దగ్గరికి రాగానే వారు ఒక 2 సమవయస్కులను చూడడము. ఆ క్రమంలో అక్కడికి అంటే వారి గురించినటువంటి వర్ణన ఉంటుంది. అయితే ఆ ఇద్దరు కూడా ఆ వైకుంఠ లోకంలో ఉండేటువంటి ధర్మానికి భిన్నంగా వారు ఆ ద్వారపాలకులు ఇరువురు కూడాను ఆ భగవంతుని దర్శనార్థమై వెళ్తూ 7వ ద్వారంలోనికి ప్రవేశించినటువంటి సనందనాది మునులను వారు ఆపడం జరుగుతుంది. అది ఆ
భగవద్ధామంలో ఉండవలసినటువంటి దానికి భిన్నమైనటువంటి పరిస్థితి. సో ఆ పరిస్థితిలో వారు ఇక మునులు అక్కడ వారు ఆ ద్వారపాలకులు, ఆ శ్రీహరి యొక్క ద్వారపాలకులు ఈ విధంగా ప్రవర్తించడం ఏంటి అనేటువంటి అంశాన్ని వారు అంటే ఆలోచిస్తూ మరి వాళ్ళు ఇంకా ఈ విధంగా భావిస్తూ ఉంటుంటారు. నిన్నటి శ్లోకంలో మనం చూసినటువంటిది, మహదాకాశము లఘు ఆకాశముల నడుమ పూర్తి పొందిక ఉన్నట్లుగానే వైకుంఠమునందు భగవానుడు మరియు ఆ వైకుంఠ వాసుల నడుమ పూర్తి సమ్మతి కలిగి ఉంటుంది. కానీ ఈ సమ్మతి క్షేత్రమున భయబీజం ఎట్లున్నది? మరి ఇటువంటి ఇక్కడ ఉండాల్సినటువంటి దానికి భిన్నంగా ఈ ద్వారపాలకులు ఏ విధంగా భయపడి ఆ భగవంతుని దర్శనార్థమై వెళ్తూ ఉన్నటువంటి మమ్మలను ఆపుతూ ఉన్నారు. మరి ఇది సరైనటువంటి అంటే విధానం కాదు కదా. కాబట్టి ఈ ఇరువురును వైకుంఠ వాసుల వలె వస్త్రధారణ కావించి ఉన్నారు. కానీ వారి అసమ్మతి వైఖరి మాత్రము ఎచ్చటి నుండి వచ్చిందో అది ఎచ్చటి నుంచి వచ్చింది అనేటువంటి ఆలోచనల వాళ్ళలో ఆ విధమైనటువంటి క్వశ్చన్ మార్క్ వాళ్ళ భావనలో వచ్చినటువంటి అంశం. సో దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి జీవులందరూ కూడా ఆధ్యాత్మిక లోకం 4 వంతులుగా ఉండేటువంటి ఆ ఆధ్యాత్మిక లోకంలో ఉండేటువంటి వాళ్ళే. కానీ అక్కడ అన్ని కూడా పరస్పర సహకారంతో ఇది అనేకమైనటువంటి ఉపమానాలను మనకి తెలియచేశారు. అయితే ఈ భౌతిక ప్రపంచం అనేటువంటిది మనమున్నటువంటి ఈ దేశంలో కానీ ఎక్కడైనా పౌర సంబంధ శాఖ మరియు నేర నిరోధక శాఖల వంటి వాటిగా చెప్పబడుతుంది. కాబట్టి ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో ఈ మెటీరియల్ వరల్డ్ లో అనైక్యత ఉంటుంది. సో కాబట్టి ఏకత్వం ఉండదు. సో మరి ఇది వీరికి ఆ భౌతిక ప్రపంచంలో ఉండేటువంటి అంశంలాగా వాళ్ళు ప్రవర్తిస్తూ ఉన్నారు అనేటువంటి అంశాన్ని అలాగే శ్రీల ప్రభుపాదుల వారు మనకి లాస్ట్ లో చెప్తారు. ఏ సంఘంలోనైనా అంటే ఇక్కడ మనకి తెలియచేయబడినటువంటి అంశం ఏంటంటే ఆధ్యాత్మిక జగమునందు కృష్ణ భక్తి భావన ధర్మము పూర్తిగా సమ్మతితో అనుసరించబడుతుంది. ఎందుకంటే ఆ భగవంతుడు చెప్తాడు, అన్ని ధర్మాలను వదిలేసి నాకే శరణ పొందు. మరి ఆ విధమైనటువంటి పురోభివృద్ధి చెందినటువంటి వాళ్లే కదా వైకుంఠ లోకంలో ఉండేటువంటిది. మరి అటువంటి పరిస్థితులలో ఆ విధంగా ఆ ఆధ్యాత్మిక జగత్తులో పూర్తిగా ఆయన యొక్క ధర్మాన్ని అనుసరించే ఉంటుంది. ఒకవేళ ఆ నియమము అక్కడ అనుసరించనిచో ఇక ఈ జగత్ అంటే ఏదైతే ఆధ్యాత్మిక జగత్తులో ఉండేటువంటి విషయాలను మనం ఈ భౌతిక జగత్తులో కూడా పాటిస్తూ ఉంటామో అప్పుడు ఈ భౌతిక జగత్తు కూడా వైకుంఠమే కాగలదు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. సో దానికోసం ఎటువంటి సంఘమైనా అది ఇస్కాన్ కావచ్చు, మరే ఇతర సంఘంలైనా ఆ కృష్ణ చైతన్యాన్ని కృష్ణ భక్తి భావనను బోధించినట్లయితే అది ఆ జీవులందరినీ కూడా ఉద్ధరించేటువంటి అంశం అని చెప్తున్నారు. అందులో కృష్ణ చైతన్య సంఘములో ఉండేటువంటి సభ్యులు ఎంతో శ్రద్ధతో కృష్ణుణ్ణే కేంద్రంగా నిలుపుకొని భగవద్గీతలో ఇవ్వబడినటువంటి ఆదేశాలను నియమాలను అనుసరించి ఆ భగవంతుని యొక్క సమ్మతితో జీవించినట్లయితే ఇక వైకుంఠమందే జీవించిన వారు అవుతారు, అంతేకాని ఈ భౌతిక జగమునందు కాదు అనేటువంటి అంశాన్ని మనకి శ్రీల ప్రభుపాదుల వారు నిన్నటి దాంట్లో మనం చూసినటువంటిది. సో ఇంకా ఈరోజు మనము ఈ 34వ శ్లోకము చూస్తూ ఉన్నట్లయితే, హరే కృష్ణ ప్రభుజీస్ మాతాజీస్ ఎవరైనా ఇంతకుముందు చదవని వాళ్ళు ఒకళ్ళు. హరే కృష్ణ. ఓకే ప్రభు, హరే కృష్ణ. నేను చదువుతాను ప్రభు. చదవండి ప్రభు. చంద్రావతి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ తద్వామముష్య పరమస్య వికంఠ భర్తుః కర్తుం ప్రకృష్టమిహ ధీమహి మందదీభ్యాం
లోకానితో వ్రజతమంతర భావ దృష్ట్యా పాపీయ శస్త్రయ ఇమే రిపవోస్య యత్ర. హరే కృష్ణ శ్రీ ప్రభు. కృష్ణ మాతాజీ, ధన్యవాదాలు. సో ఇక బ్రహ్మ ఇంకా అక్కడ మనకి అంటే మునుల యొక్క భావంలో మునులు వాళ్ళు ఆ విధంగా ఆ ద్వారపాలకులను ఆలోచించిన తర్వాత వారిలో కలిగినటువంటి ఆ భావాన్ని చూసిన తర్వాత మరి వారికి ఇక్కడ ఉండేటువంటి అవకాశం లేదు కనుక, అంటే ఆ ప్రవర్తన రావడం ఎప్పుడైతే వస్తుందో అది కనుక ఇక్కడ మునులు ఈ శ్లోకంలో వాళ్ళు అంటే వాళ్ళని ఏ విధంగా ఉద్ధరించాలి, అంటే శిక్షిస్తూ ఉద్ధరించాలి అనేటువంటి భావంతో వాళ్ళు ఈ విధంగా అనుకుంటున్నారు అని చెప్తున్నారు. తద్వామముష్య పరమస్య వికుంఠభర్తుః కర్తుం ప్రకృష్టమిహ ధీమహి మందదీభ్యాం లోకానితో వ్రజతమంతరభావ దృష్ట్యా పాపీయ శస్త్రయ ఇమే రిపవోస్య యత్ర. సో ఇంకా మునులు ఈ విధంగా భావిస్తూ ఉన్నారట. కాబట్టి కనుక ఈ ఇరువురు కల్మషయుతులను, ఎందుకంటే ఆ ఇద్దరు కూడా ఆ భగవద్ధామంలో ప్రవర్తించవలసిన రీతికి భిన్నంగా వారు ప్రవర్తించి ఉన్నారు. కాబట్టి తత్ ఇక్కడ చెప్తున్నారు తత్వాం అముష్య. కాబట్టి కనుక ఈ ఇరువురును ఆ భగవానుడి యొక్క, అంటే ఆ దేవదేవుని యొక్క, ఇక్కడ పరమస్య ఆ దేవదేవుని యొక్క, అంటే ఎవరు దేవదేవుడు, పరమస్య దేవదేవుడు, వికుంఠ అంటే భర్తు, ఆ వైకుంఠ నాదుడు. వికుంఠ అంటే వైకుంఠము, భర్తు అంటే నాదుడు. సో మరి ఆ వైకుంఠనాథుడు ఉండేటువంటి ఆ వైకుంఠ లోకంలో ఉండడానికి భిన్నంగా ఈ ఇరువురు కూడా కల్మషం అయి ఉన్నారు. సో కాబట్టి వారు ఆ మునులు ఈ విధంగా అంటున్నారట. కనుక ఈ ఇరువురు కల్మషయుతులను ఏ విధంగా దండించవలెనో ఆలోచింతుము. సో ఎందుకు వాళ్ళు ఆ విధంగా ఆలోచిస్తున్నారు ఇక్కడ? మరి ఆ గోలోకంలో, అంటే ఆ భగవద్ధామంలో, ఆ వైకుంఠం లోకంలో, ముఖ్యంగా వైకుంఠ లోకంలో వాళ్ళు ప్రవర్తించడానికి భిన్నమైనటువంటి ప్రవర్తనను అక్కడ ప్రదర్శించారు. అంటే వాళ్ళు వైకుంఠ వాసుల వరే వస్త్రధారణ కనిపిస్తూ మనసులో మాత్రం వేరే విధంగా ఉన్నట్లు కనిపించింది. సో కనుక ఈ విధంగా ఈ కల్మషాలను పొంది ఉన్నటువంటి ఈ ఇరువురిని మనం ఏ విధంగా వారిని దండించాలో ఆలోచిస్తాము. అలాగే అంత్యమున వారికి లాభము చేకూర్చున్నదిగా ఆ దండము యుక్తంగా ఉండవలెను. ఎందుకంటే మరి వాళ్ళు ఆ భగవంతుని ధామంలోనికి వచ్చారు అంటే ఆ అర్హతను సాధించే వచ్చారు వాళ్ళు. కాబట్టి మనం ఏదైతే దండించాలి అని ఆలోచిస్తూ ఉన్నామో ఆ దండన వారికి అంత్యమున లాభం చేకూర్చే విధంగా ఉండాలి అని ఈ విధంగా అంటే వాళ్ళు ఆత్మతత్వాన్ని పొందినటువంటి వాళ్ళు, ఆ యోగమాయ బలం ద్వారానే అక్కడికి వచ్చినటువంటి వాళ్ళు. సో కాబట్టి వాళ్ళు ఆ విధంగా ఆలోచిస్తున్నారు. కానీ ఈ భౌతిక జగత్తులో అయినట్లయితే ఏ విధంగా వీడు నన్ను అడ్డుకుంటాడా, సో నేను బాస్కి చెప్పి డిస్మిస్ చేస్తాను, లేకపోతే ఇంకోటి చేస్తాను అనేటువంటి భావన వస్తుంది. అంటే మనకు అన్యాయం జరిగింది కాబట్టి మనము, అంటే అన్యాయం అంటే మనకి అవమానం జరిగింది కాబట్టి మనం వారిపై పగ తీర్చుకోవాలనేటువంటి విధంగా ఉంటుంది. కానీ ఇక్కడ మునులు చూడండి, వాళ్ళు అది ఆత్మతత్వం పొందినటువంటి వాళ్ళు. సో ఇక్కడ వాళ్ళు ఏం ఆలోచిస్తున్నారు? భగవద్ధామంలో ఉండడానికి, అంటే మనల్ని అడ్డుకున్నారే అని భావనలో లేరు. ఇప్పటి వరకు మనం చూడవలసినటువంటిది మనల్ని అడ్డుకున్నారు అనేటువంటి భావన కాకుండా, అంటే భగవంతుని దర్శనార్థమై వెళ్తూ ఉన్నటువంటి మనల్ని అడ్డుకున్నారు. కానీ భగవంతుని దగ్గర ఉండవలసినటువంటి లక్షణాలు ఏంటి? ఇక్కడ ఎవరు కూడా శత్రువులు ఉండరు, పూర్తి సమ్మతే ఉంటుంది. పూర్తిగా భగవంతునికి ధర్మాన్ని అనుసరిస్తూ ఉన్న వాళ్ళే ఇక్కడ ఉంటారు. మరి అటువంటప్పుడు వీళ్ళు మన ఆపడం ఏంటి? అంటే వీళ్ళు ఇక్కడ ఉండేటువంటి ధర్మానికి భిన్నంగా ప్రవర్తించారు అనేటువంటిది ఆలోచించారు తప్ప, ఏంటి మేము మునులం వచ్చాము లేదా ఎప్పటి వాళ్ళం వచ్చాము, మమ్మల్ని అడ్డుకున్నారా వీళ్ళు అనే భావన రాల వాళ్ళు. అలాగూ కూడా వాళ్ళు ఇంకా ఆలోచిస్తున్నారు, మనం ఏదైతే దండించదలుచుకున్నామో ఆ దండన
వాళ్ళకు మళ్ళీ మేలు చేసేదిగా ఉండాలి, అంటే వాళ్ళలో పరివర్తన వచ్చేటువంటిదిగా ఉండాలి అనే విధంగా వాళ్ళు అనుకుంటున్నారు. ఇంకా అంటున్నారు, వైకుంఠ జీవనమునందు వీరు భేద బుద్ధిని గాంచినందున కలుషితులైరి. మరి ఇక్కడ కూడా వారు ఎందుకు దండించాలనుకుంటున్నారు, ఎందుకు వాళ్ళు కలుషితులయ్యారుగా భావిస్తున్నారంటే, వైకుంఠ జీవనమునందు ఆ వైకుంఠ లోకంలో ఉండవలసిన అంటే దానికి భిన్నంగా, వైకుంఠం అంటే ఏంటి, పూర్తి ఐక్యత అని చెప్తాం కదా, పూర్తి సమ్మతి. మరి అటువంటి ఆ వైకుంఠ జీవనంలో ఉండవలసిన దానికి వీళ్ళు భేద బుద్ధిని ప్రదర్శించారు కదా, అంటే ఆ భగవంతుని దర్శనాన్ని ఆపివేశారు. కాబట్టి వీళ్ళు కలుషితులయ్యారు. వీరిని ఈ స్థానము నుండి తొలగించి, ఎచ్చటో జీవులు మువ్వురు శత్రువులను కలిగియుందురో అట్టి భౌతిక జగమునకు పంపివేయుదము. ఇక వాళ్ళు ఆలోచిస్తున్నారు, వీళ్ళలో కల్మషం వచ్చింది కనుక వాళ్ళు ఇక్కడ ఉండడానికి అర్హులు కాదు, కాబట్టి వీరిని ఈ స్థానం నుండి తొలగించి, ఎచ్చటైతే వీళ్ళ ప్రవర్తనకు అనువుగా ఉన్నదో, అంటే ఏ ప్రదేశంలో అయితే వీరు ప్రదర్శించినటువంటి విధానం ఉంటుందో అక్కడికి వీళ్ళని పంపించి వేద్దాం, అంటే ఈ భౌతిక ప్రపంచంకి. ఎందుకంటే ఈ భౌతిక ప్రపంచంలో మనకి కామ క్రోధ లోభము అనేటువంటి ముగ్గురు శత్రువులు, 3 శత్రువులు అని చెప్తారు. సో మరి ఎక్కడ ఎక్కడైతే జీవులు ముగ్గురు శత్రువులను కలిగి ఉంటారో అట్టి భౌతిక జగమునకు వీరిని పంపివేయుదము అని ఆ మునులు ఆలోచిస్తూ ఉన్నారు. అంటే మునులు ఆ ద్వారపాలకులను దండించడము, అదే సమయంలో వాళ్ళు ఏ భావనలో ఉన్నారో దానికి అనుకూలమైనటువంటి ప్రదేశాన్ని మళ్ళీ, అంటే వారి భావాలను పొంది తిరిగి వారికి అంటే తిరిగి అక్కడికి వస్తే భూలోకంలో ఎలాగూ మానవ జన్మలో ఉండినట్లయితే తిరిగి మళ్ళీ భగవద్ధామాన్ని చేరుకునే అవకాశం ఉంటుంది. సో కనుక అటువంటి అవకాశాన్ని వాళ్ళకి ఇద్దాము అని వీళ్ళు ఆలోచిస్తూ ఉన్నారు. అంటే ఆ ఇద్దరు ద్వారపాలకులను ఉద్ధరించాలి అనే భావనలోనే ఉన్నారు. ఆ దండను కూడా వాళ్ళని ఉద్ధరించే విధంగానే ఉండే విధంగా వారు భావిస్తూ ఉన్నటువంటి అంశము మనకిక్కడ వారి భావనలలో, ఆ మునుల యొక్క భావనలలో ఉన్నటువంటిది. సనకుడు, సనాతనుడు, సనందనుడు మరియు సనత్ కుమారులు అనేటువంటి ఆ మునులు ఆలోచిస్తూ ఉన్నటువంటి విధానాన్ని ఇక్కడ మనకి చెప్పబడినటువంటి అంశము. సో ఇక శ్రీల ప్రభుపాదుల వారి యొక్క ప్రామాణికమైనటువంటి భాష్యము ఏదైతే ఉందో అది చూసినట్లయితే, ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాధి గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము మనం చూసినట్లయితే, శ్రీల ప్రభుపాద్ కీ జై. సో శ్రీల ప్రభుపాదుల వారు ఈ విధంగా వ్యాఖ్యానం చేస్తూ ఉన్నారు. విశుద్ధాత్మలు ఏ కారణం చేత భౌతిక జగత్ అంటే ఆ భగవానుని యొక్క నేర నిరోధక శాఖగా భావించబడినది. సో నిన్నటి శ్లోకంలో శ్రీల ప్రభుపాదుల వారు చెప్పారు, వివిధ ప్రదేశాలలో అంటే ఒక దేశంలో
అక్కడ ఉండేటువంటి జీవుల అండ్ ఆ ప్రదేశాన్ని వరకు మనం తీసుకున్నట్లయితే అందులో 2 విభాగాలు ఉంటవి అని. ఒకటి పౌర సంబంధ శాఖ, రెండవది నేర నిరోధక శాఖ. సో మొత్తం ఆ భగవంతుని యొక్క సృష్టి మొత్తం ఉన్నట్లయితే, అంటే భగవంతుడు ధామాలు వీటిలన్నీ మనం తీసుకున్నట్లయితే ఆధ్యాత్మిక లోకాలన్నీ కూడా, అంటే శాశ్వతమైనటువంటి ఆధ్యాత్మిక లోకాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా పౌర సంబంధ శాఖగా చెప్పబడేటువంటివి. సో అక్కడ పూర్తిగా ఐక్యంగా ఉండాల్సినటువంటి విధానము అక్కడ బోధించబడేది. సో కాబట్టి ఆధ్యాత్మిక లోకంలో అంతా కూడా సమ్మతి, అంటే ఐక్యంగా ఉండేటువంటి విధానాలు ఆధ్యాత్మిక లోకాలు. సో కాబట్టి అక్కడ శుద్ధ సత్వగుణము ఉండి అక్కడ విశుద్ధమైనటువంటి ఆత్మలు నివసించేటువంటిదిగా ఉండేటువంటిది. సో కాబట్టి ఆత్మ శాశ్వతమైనటువంటిది. సో ఎప్పటికీ కూడా అక్కడ ఉండేటువంటి విధానంలో ఆ లోకాలు కూడా శాశ్వతమైనది. కానీ భౌతిక ప్రపంచం మాత్రమే అది ప్రళయం అవుతుంది, మళ్ళీ సృష్టించబడము అనేటువంటివి జరుగుతూ ఉంటుంటాయి. సో కాబట్టి మరి ఆ శాశ్వతమైన భగవంతుని యొక్క నిత్య సహచరులుగా అక్కడ ఉండేటువంటి భగవంతుని యొక్క ధామంలో ఉండేటువంటి జీవులు, ఆ విశుద్ధాత్మలు, శుద్ధ స్థితిని పొందినటువంటి వారందరూ కూడా, అంటే ఈ జైళ్ళ శాఖలో నేర నిరోధక శాఖకు వచ్చేసి ఈ భౌతిక ప్రపంచానికి వచ్చి ఈ భౌతిక ప్రపంచంలో వారు శిక్షలను అంటే మనం ఎలాగైతే జైల్లోకి వెళ్ళి అక్కడ కొంతకాలం ఉండి పరివర్తన చెంది సత్ప్రవర్తన కలిగి ఉన్నామనుకోండి, ఏం చేస్తారు, జైల్లో విధించినటువంటి శిక్ష కంటే కూడా ముందుగానే వాళ్ళని విడుదల చేయడం జరుగుతూ ఉంటుంది. ఒక్కొక్కసారి చెడు ప్రవర్తన అక్కడ చేసామనుకోండి, శిక్ష మరిగి పొడిగించబడుతూ ఉంటుంటుంది. సో అదే ఈ భౌతిక ప్రపంచం, ఈ నేర నిరోధక శాఖగా భావించబడేటువంటి ఈ మెటీరియల్ వరల్డ్, భౌతిక ప్రపంచం ఏదైతే ఉందో, భౌతిక జగత్ సోలోకి విశుద్ధాత్మలు ఏ కారణం చేత వస్తూ ఉన్నారో ఆ స్థితిలలోనికి వచ్చి పడుదురో మనకి భగవద్గీత యందు 7వ అధ్యాయంలోని 27వ శ్లోకమునందు శ్రీకృష్ణ భగవానులే తెలిపారు అనేటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మరి విశుద్ధంగా నున్నంత వరకు, ఆత్మ అంటే శుద్ధ సత్వగుణంలో ఉన్నంత వరకు కూడాను ఆత్మ ఆ భగవానుని కోరికతో సంపూర్ణ సమ్మతి యందు ఉండును అని చెప్తున్నారు. కానీ అది అపవిత్రమైనంతనే భగవానుని కోరికలతో సమ్మతింపక అనైకమత్యమును ప్రదర్శించును. అట్టి కల్మషము కారణమున అది ఈ భౌతిక జగమున, అంటే ఎక్కడైతే జీవులు కోరిక, క్రోధము, కామము అనేది ముగ్గురు శత్రువులను కలిగి ఉందురో, అక్కడ మునులు భావించినటువంటి విషయం కూడా అదే ఇక్కడ ఆయన చెప్పినటువంటి అంశంలో కూడా. సో ఇక్కడ పాపీయ త్రయ ఇమే రిపవో అంటే శత్రువులు, యస్య అంటే అస్య ఆ జీవుని యొక్క. సో ఎక్కడైతే ఆ పాపమయమైనటువంటి ముగ్గురు శత్రువులు ఎవరు, కామ, క్రోధ, లోభములు అనేటువంటి ఆ ముగ్గురు శత్రువులు ఉండేటువంటి, సో పాపీయస త్రయ ఇమే రిపవో అస్య యత్ర అని చెప్తున్నారు. ఎక్కడైతే ఆ పాపమయమైనటువంటి ముగ్గురు శత్రువులు ఉంటారో అక్కడికి వీళ్ళని పంపించుదాము అని ఆలోచన ఇక్కడ అదే చెప్తున్నారు. వీరిని ఈ స్థానము నుండి తొలగించి ఎచ్చట జీవులు ముగ్గురు శత్రువులను కలిగి ఉందురో అట్టి భౌతిక జగమునకు పంపివేద్దాము అని భావిస్తూ ఉన్నారట ఆ మునులు. సో ఇక్కడ కూడా మనకి శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, మరి ఆ కల్మషము ఉన్నటువంటి, ఎందుకంటే జీవులు శుద్ధ స్థితిలో ఉన్నంత వరకు, శుద్ధ సత్వగుణంలో ఉన్నంత వరకును, ఆ భగవానుని కోరికతో సమ్మతి ఉన్నంత వరకు వాళ్ళు ఆ ఆధ్యాత్మిక ధామాలలోనే, ఆ వైకుంఠ లోకాలలోనే నివసిస్తూ ఉంటుంటారు. కానీ ఎప్పుడైతే
ఆ భగవంతుని యొక్క కోరికతో సమ్మతించకుండా అనైకమత్యమును, అంటే భగవంతుడు భోగించడం ఏంటి, నేను కూడా భోగించవచ్చు కదా, భగవంతుడికి ఆ స్థానం ఇవ్వడం ఏంటి, నేను ఆ స్థానాన్ని ఆక్యుపై చేయవచ్చు కదా, ఆ విధమైనటువంటి అనైకమత్యం భావన ప్రదర్శించబడుతుందో, అట్టి కల్మషము కారణమున, అంటే జీవులు ఎందుకు ఈ భౌతిక ప్రపంచంలోనికి వస్తూ ఉన్నారు అనేటువంటి అంశాన్ని చాలా చక్కగా మనకి శ్రీల ప్రభుపాదుల వారు తెలియజేస్తున్నారు. సో ఈ కల్మషమైనటువంటి, మనకి ఇంకా భగవంతుడు కూడా చెప్పారు, త్రివిధం నరక ద్వారం అని చెప్తూ ఉంటారు. ఏంటి, కామ క్రోధ లోభములు అనేటువంటి ఈ 3 కూడా నరకానికి రాజమార్గాలు అని చెప్తూ ఉంటుంటారు. సో మరి అటువంటి ఈ ముగ్గురు శత్రువులు ఉన్నటువంటి ప్రదేశం ఏదైతే ఉందో, జీవులు ఎక్కడైతే ఈ ముగ్గురు శత్రువులను కలిగి ఉంటారో ఆ ప్రదేశానికి వీళ్ళని పంపించి వేద్దాము అనేటువంటి భావం ఆయన చెప్తూ ఉన్నటువంటి అంశం. సో ఇక కామాది ముగ్గురు శత్రువులు జీవులను భౌతిక అత్యస్తమందే కొనసాగినట్లు చేయుదురు. ఎప్పుడు జీవుడు వారి నుండి విడుదల పొందునో అప్పుడు భగవద్ధామమును తిరిగి ప్రవేశించుటకు అర్హతను పొందును. కనుకనే ఎవరును ఇంద్రియ భోగమునకు అవకాశము లేనప్పుడు క్రోధము చెందరాదు, అవసరమునకు మించి పొందుటకు అనేటటువంటి లోభమునకు గురికారాదు అని చెప్తున్నారు. సో ఇక్కడ మనకి ఆ శుద్ధ సత్వగుణంలో ఉన్నటువంటి ఆ విశుద్ధాత్మలు ఏ కారణం చేత ఈ భౌతిక ప్రపంచంలోనికి, అంటే భగవంతుని యొక్క ధామాలతో మనం వివిధ ప్రదేశాల్లో దేశాల్లో అలా చూస్తూ ఉన్నటువంటి వాటిలో మరలా ఊర్లలోకి వచ్చేటప్పటికి పౌర సంబంధ శాఖ, నిరోధక శాఖలుగా ఉంటాయి. ఇప్పుడు భగవంతుని దృష్టిలో చూసినట్లయితే ఆధ్యాత్మిక లోకాలన్నీ కూడా పౌర సంబంధ శాఖలుగా ఉన్నట్లు, ఇక ఈ భౌతిక ప్రపంచం ఏదైతే ఉందో, సృష్టించబడి నశింపబడేటువంటిది ఏదైతే ఉందో అది నేర నిరోధక శాఖగా భావించబడేటువంటి ఈ భౌతిక జగత్తులో ఆ స్థితిలోనికి వాళ్ళు ఎందుకు వచ్చి పడుతున్నారు అనేటువంటిది భగవద్గీతలో 7వ అధ్యాయం 27వ శ్లోకము చెప్పబడుతూ ఉన్నటువంటిది. ఏంటి ఆ శ్లోకం అక్కడ మనకి చెప్తూ ఉన్నటువంటిది ఏంటంటే, ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వ మోహేన భారత సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. సో ఇక్కడ ఆయన చెప్తున్నటువంటి, ఓ భరతవంశీయుడా, కోరికా ద్వేషము, ఇచ్ఛా ద్వేషము అని చెప్తున్నారు. కోరికా ద్వేషము అనేటువంటి ఆ ద్వంద్వములుగా మాయ ప్రకటితమవుతుంది అని చెప్తున్నారు. ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వ మోహేన, కోరికా ద్వేషము నుండి కలిగినటువంటి ఆ ద్వంద్వాల చేత మోహితమై ఇక్కడ చెప్తున్నారు, సర్వభూతాని సమ్మోహం సర్గే యాంతి పరంతప. పరంతప అంటే ఓ శత్రువులను జయించేటువంటి వాడా, ఆ కోరికా ద్వేషము నుండి కలిగినటువంటి ఆ ద్వంద్వాల చేత మోహితులైనటువంటి సమ్మోహం సర్వభూతాని, ఆ మోహితులైనటువంటి ఆ జీవులందరూ, సర్వ జీవులన్నీ కూడా సర్గే యాంతి పరంతప అని చెప్తున్నారు. పరంతప అంటే శత్రువులను జయించేటువంటి వాడా. అంటే ఇక్కడ సర్గే అంటే సృష్టించబడడం, అంటే వాళ్ళు మళ్ళీ ఈ భౌతిక దేహాలను పొందుతూ ఉన్నారు, అంటే జన్మిస్తూ ఉన్నారు, అంటే ఇక్కడ భౌతిక ప్రపంచంలో ఉండేటువంటి దేహాలను తీసుకుంటూ ఉన్నారు అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి దీనిలో కూడా మనకి భగవద్గీతలో వారు ఇచ్చినటువంటి వివరణ, విశుద్ధ జ్ఞానమైనట్టి, అంటే ఇక్కడ ఆ భగవంతునికి విధేయుడై ఉండడమే జీవుని యొక్క నిజమైన సహజ స్థితి అని చెప్తున్నారు. అంటే విశుద్ధాత్మలు ఉండేటువంటిది ఏంటి అంటే, ఆ భగవంతునికి విధేయుడై, ఆ భగవంతునికి పూర్తి సమ్మతితో ఉండడమే ఆ జీవుని యొక్క నిజమైనటువంటి సహజమైనటువంటి స్థితి అని చెప్తున్నారు. సో అదే చెప్తాం మనం, మానవుల యొక్క జన్మ యొక్క ఉద్దేశం ఇక్కడ మనం ఆ భగవంతుని సేవలో నిమగ్నమై, ఆ భగవంతునికి సేవ చేస్తూ క్రమక్రమంగా శుద్ధ సత్వగుణాన్ని పొంది
క్రమంగా శుద్ధ భక్తిని పొంది ఆ భగవంతుని యొక్క దివ్యధామానికి చేరుకునేటువంటి అవకాశం ఇక్కడ ఈ మానవ జన్మలో పొందేటువంటిది. సో కాబట్టి ఇక్కడ మనిషి ఎప్పుడైతే భ్రాంతిలో ఈ విశుద్ధ జ్ఞానము నుండి వేరైనప్పుడు ఏమవుతున్నాడు? మాయకు ఆధీనమవుతూ ఉన్నాడు అని చెప్తున్నారు. ఎప్పుడైతే ఈ ద్వంద్వాలు, ఇచ్చ ద్వేషము అనేటువంటి ఈ ద్వంద్వాలు, అంటే కోరిక, ఇచ్చ అంటే ఏంటి? కోరికలు, ద్వేష అంటే ద్వేషము, ఆ రెండింటి ప్రభావానికి, అంటే ఎప్పుడైతే ఆ శుద్ధ జ్ఞానము నుండి, అంటే విశుద్ధ స్థితి నుండి వేరైనప్పుడు మాయకు ఆధీనుడై ఆ భగవంతుణ్ణి అర్థం చేసుకోలేకుండా ఉంటారు అని చెప్తారు. సో అప్పుడు భగవంతుడు భోగించడం ఏంటి, నేను కూడా భోగించవచ్చు కదా, భగవంతుడు ఆస్థానం ఏంటి, నేను కూడా ఆక్యుపై చేయొచ్చు కదా, ఆ విధంగా అది ఆ కోరిక మరియు ద్వేషములు అనేటువంటి ద్వంద్వములుగా మాయ ప్రకటితం అవుతుంది అని చెప్తున్నారు. అదే ఇచ్ఛాద్వేష సముత్తేన ద్వంద్వ మోహేనా అని చెప్తూ ఉన్నారు. అలాగే ఆ కోరిక ద్వేషము కారణంగానే అజ్ఞాని అయినటువంటి వ్యక్తి భగవానుతో ఏకం కావాలని కోరుకుని శ్రీకృష్ణుడు దేవుడు అనేటువంటి ఆ విషయం పట్ల మరలా అసూయ కూడా చెందుతూ ఉంటారు అని చెప్తూ ఉంటారు. కోరిక ద్వేషముల చేత భ్రాంతులు లేదా కలుషితములు కానటువంటి విశుద్ధాత్మలు మాత్రము ఆ భగవంతుని, విశుద్ధాత్మలకు ఆ భగవంతుడు తన యొక్క అంతరంగిక శక్తి ద్వారా ప్రకటితమవుతాడు అనేటువంటి విషయాన్ని తెలుసుకోగలుగుతారు. కానీ ద్వంద్వాల చేత, మాయ చేత మోహితులైనటువంటి ఆ భగవంతుడు భౌతిక శక్తి చే సృష్టించబడ్డాడు అని భావనలోనే ఉంటారు. అంటే భగవంతుని కూడా వాళ్ళు మోహానికి గురైనటువంటి, ఈ ఇచ్ఛాద్వేషాలు అనేటువంటి వాటికి గురైనటువంటి వాళ్ళు భగవంతుడు అవతారాలు తీసుకునేటప్పుడు అతడు తన యొక్క అంతర్గత శక్తి ద్వారానే ఆయన ప్రకటితమవుతాడు అని అనుకుంటారు. కానీ ఎప్పుడైతే ఈ అజ్ఞానం ద్వారాలోకి ఇదవుతున్నారో వారు కూడా మనలాగానే, వారు ఎలా భావిస్తారంటే భగవంతుడు కూడా మనలాగానే ఈ భౌతిక శక్తి ద్వారానే సృష్టించబడ్డాడు అని అనుకుంటారు అని చెప్తారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు ఆ విధమైనటువంటి భావన వారి యొక్క దురదృష్టము అని చెప్తూ ఉంటుంటారు. సో ఆ భావనలో ఉన్నటువంటి వాళ్ళే ఇక, అంటే ఇక్కడ ఉండేటువంటి ఈ భావాలన్నీ కూడా, కోరికలు, ఆ భ్రాంత జనులు ఈ విధమైనటువంటి భావనలో ఆ భగవంతుని అసమ్మతితో ఉండేటువంటి వాళ్ళు ఇక ఈ భౌతిక ప్రపంచంలోనికి వచ్చేసి, ఈమె నా భార్య, ఇది నా ఇల్లు, ఈ ఇంటికి నేను యజమానిని, నేను ఈమెకు భర్తను, లేదా ఆమె నా వాళ్ళు ఈ విధంగా, ఆయన నా భర్త, ఈ విధమైనటువంటి భావనలన్నీ కూడా, అలాగే మానవమానాలు, సుఖ దుఃఖాలు, స్త్రీ పురుషులు, మంచి చెడ్డలు, ఆనందాలు, బాధలు అనేటువంటి ఇవన్నీ కూడా ద్వంద్వ విషయాలు అని చెప్తుంటారు. సో ఇటువంటి ఈ ద్వంద్వ లక్షణాలతో మునిగి ఉంటారు అనేటువంటి విషయాన్ని చెప్తున్నారు. ఇవన్నీ కూడా ఆ భ్రాంతిమయమైనటువంటి ద్వంద్వాలే అని చెప్తున్నారు. ద్వంద్వాల చేత మరీ భ్రాంతులయ్యేటువంటి వారు పూర్తిగా మూఢులే అవుతారు అని చెప్తారు. అందుకే అటువంటి వాళ్ళు ఇక కనీసం భగవంతుడిని కూడా వాళ్ళు అర్థం చేసుకోలేరు. కొంతమంది కనీసం భగవంతుడు ఉంటారు, సరే ఉండని, మా పని మేము చేసుకుంటాము అనేటువంటి భావనలో ఉంటుంటారు. కానీ ఇక బాగా మరీ భ్రాంతులైనటువంటి వాళ్ళు మూఢులవుతారు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి ఇది చెప్పడానికి అంతకుముందు, అంటే మరి ఎందుకు వారు, అంటే ఇక్కడ మనకి జీవులందరూ కూడా ఈ శ్లోకంలో మనకి తెలియచేయబడినట్టు భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశం, ఎందుకు ఈ జీవులు ఈ భౌతిక ప్రపంచంలో జన్మ తీసుకుంటూ ఉన్నారు, సృష్టించబడుతూ ఉన్నారు అనేటువంటి దానికి ఆయన చెప్తున్నటువంటిది ఏంటంటే, ఎప్పుడైతే ఆ ఇచ్ఛాద్వేషము అనేటువంటి ద్వంద్వాలు, కోరిక ద్వేషము వలన, ఆ కోరికలు మరియు ద్వేషాల వల్ల కలిగినటువంటి, అలా అవి వచ్చినాయి అంటే అతడు మోహితుడైనటువంటి వాడే. సో అలా మోహితులైనటువంటి జీవులందరూ కూడా సర్గే యాంతి అని చెప్తూ ఉన్నారు. అంటే సృష్టించబడతారు, వాళ్ళు ఏ విధంగా భావిస్తున్నారో ఆ విధంగా సృష్టించబడతారు అని చెప్తారు. సో అలాగే ఇంకా మనకి భగవంతుడు చెప్పినటువంటి, దేవతలను ఆరాధించేటువంటి వాళ్ళు దేవతాలోకాలలో పుడతారు, పితృలను ఆరాధించేవారు పితృలోకాల్లో పుడతారు కదా. సో ఆ విధంగా వారు చెప్పినటువంటి, అలాగే భూతాలను,
పూజించేవారు వాటిలోనే ఆ విధమైనటువంటి స్థితిని పొందుతారు అనేటువంటి చెప్తుంది. ఇక్కడ కూడా ఈ విధమైనటువంటి భావన వచ్చినప్పుడు ఆ 3 ఉండేటువంటి కోరిక, క్రోధము, కామము అనేటువంటి ఆ 3 ఉండేటువంటి ప్రదేశంలోనికి నెట్టివేయబడతారు అని చెప్తారు. సో దీనికి ముందు మనకి 7వ అధ్యాయంలో చెప్పబడినటువంటి ఇంకో శ్లోకంలో ఆయన చెప్తారు, భగవంతుడు కృష్ణ భగవాను చెప్పు, వేదాహం సమతీతాని వర్తమానాన్ని చార్జున భవిష్యాన్ని చ భూతాని మాంతు వేద నకచ్చన అని చెప్తారు. సో దాని కంటిన్యూషన్ లోనే ఈ మనకి 27వ శ్లోకం చెప్పబడినటువంటిది. ఓ అర్జున, దేవదేవునిగా నేను గతంలో జరిగిపోయిన సమస్తమును, ప్రస్తుతము జరుగుతూ ఉన్న సమస్తమును, భవిష్యత్తులో జరగబోయే వాటన్నింటినీ ఎరిగి ఉన్నాను. నాకు జీవులందరూ కూడా తెలుసు, కానీ నన్నెవ్వరూ ఎరుగరు అనేటువంటి విషయము. అంటే అక్కడ ఆ భగవంతుని యొక్క తత్వాన్ని, ఎందుకంటే భగవంతుడు ఎప్పటి నుండో అనాదిగా ఉన్నటువంటి అంశాన్ని ఆయన తెలియచేస్తూ ఉన్నటువంటి, సో ఆయన అంటే ఈ సాధారణమైనటువంటి జీవులకు భిన్నంగా భౌతిక ప్రపంచంలోనికి వచ్చినటువంటి జీవులు ఆలోచించేటువంటి మోహానికి గురి అయినటువంటి ఆలోచించినటువంటి వాటికి భిన్నంగా ఆయన చెప్తూ ఉన్నటువంటి, సో ఆ గతంకి సంబంధించినటువంటి, అంటే సాధారణ మానవుల్లాగా కాకుండా భగవంతుడు గతంలో ఏం జరిగిందో, ప్రస్తుతం ఏం జరుగుతున్నదో, భవిష్యత్తులో ఏం జరుగుతుందో తనకు పూర్తిగా తెలుసు అని ఆ భగవంతుడు చెప్పినటువంటి అంశం. సో అందుకే ఆయన కంటిన్యూషన్ ఆ విధాన్ని చెప్పడం జరిగినటువంటిది. ఆ తర్వాత శ్లోకంలో కూడా చెప్తారు, ఇంకా చెప్తారు ఆయన, అంటే మనం ఏ విధమైనటువంటి జన్మలు ఎందుకు తీసుకుంటూ ఉన్నాము అనేటువంటి అంశాన్ని కూడా చెప్తారు. ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మాణం తే ద్వంద్వ మోహ నిర్ముక్త భజంతే మాం దృఢవ్రతాః అంటూ చెప్తారు తర్వాత శ్లోకం. అంటే ఆయన చెప్తున్నారు ఇక్కడ, పూర్వజన్మలోను ప్రస్తుత జన్మలోను పుణ్యరీతిలో ప్రవర్తించిన వారు, పాపములు పూర్తిగా నశించిన వారు అయిన జనులు భ్రాంతిమయ ద్వంద్వముల నుండి ముక్తులై స్థిర నిశ్చయంతో నా సేవలో నెలకొంటారు. అంటే ఆ భగవంతుని సేవలో నెలకొనడానికి, తిరిగి మళ్ళీ ఆ గోలోక బృందావనాన్ని చేరుకోవడానికి, ఆ వైకుంఠ లోకాల ఆధ్యాత్మిక లోకాలకు చేరుకోవడానికి గల అవకాశాన్ని ఇక్కడ చెప్తూ ఉన్నారు. సో అందుకే ఇక్కడ ఈ మునులు కూడా సనక సనందనాదులు ఈ భౌతిక ప్రపంచంలోనికి పంపి వారిని అవి తెలుసుకొని, అందుకే చెప్తున్నారు ఇక్కడ పూర్వజన్మలోను, భగవంతుడే చెప్తున్నటువంటి పూర్వజన్మలోను ప్రస్తుత జన్మలోను పుణ్యరీతిలో వర్తించిన వారు పాపములు పూర్తిగా నశించగానే ఆ భావాలు ఏవైతే వచ్చి ఉన్నాయో అందువల్ల భౌతిక ప్రపంచంలోనికి వచ్చి పడుతున్నాం. సో ఈ భౌతిక ప్రపంచం ఏంటి మరి? ఒక నేర నిరోధక శాఖ లాంటిది భగవంతుని సృష్టిలో. మరి అటువంటి ఆ నేర నిరోధక శాఖలోకి వచ్చినటువంటి జీవుడు సత్ప్రవర్తనను కలిగి, సో ఎన్నెన్నో జన్మలు పొందవలసి వస్తుంది. ఒకసారి ఆ గోలోక ధామం నుండి బయటపడ్డామనుకోండి, లేదా వైకుంఠ ధామం నుండి భగవద్ధామం నుండి ఈ భౌతిక ప్రపంచంలోకి వస్తే ఒక్కొక్కసారి ఒక జన్మలో మార్పు రావచ్చు, అనేక జన్మలు పట్టవచ్చు, కోటాను కోట్ల జన్మలు పట్టవచ్చు. సో అందుకే చెప్తున్నారు, పూర్వ జన్మలలోనూ ప్రస్తుత జన్మలోనూ పుణ్యరీతిలో వర్తించినటువంటి వారు, పాపములను పూర్తిగా నశించుకున్నటువంటి వారు ఈ భ్రాంతిమయ ద్వంద్వాల నుండి, ఇచ్ఛాద్వేషాలు అనేటువంటి ద్వంద్వాల నుండి ముక్తులై స్థిర నిశ్చయంలో నా సేవలో నెలకొంటారు. అంటే ఆ భగవంతుని యొక్క సేవలో నెలకొని ఉంటారు అని చెప్తున్నారు. అంటే దివ్య స్థితికి ఎదగడానికి, అంటే తిరిగి మళ్ళీ ఆ భగవద్ధామాన్ని చేరుకోవడానికి యోగ్యతను మనకి ఈ 28వ శ్లోకంలో చెప్తారు భగవంతుడు. సో అందుకే అంటారు ఆయన, పాపులు, నాస్తికులు, మూఢులు, వంచకులు కోరిక ద్వేషాలు అనే ద్వంద్వాలను దాటడము చాలా కష్టము. ధర్మానికి సంబంధించిన నియమాలను పాటిస్తూ జీవితములను గడిపిన వారు, పుణ్యరీతిలో వర్తించిన వారు, పాపాలను జయించిన వారు మాత్రమే భక్తియుత సేవను స్వీకరించగలిగి భగవంతుని విశుద్ధ జ్ఞానమును క్రమముగా ఎదగగలుగుతారు అని చెప్తున్నారు. భగవంతుని విశుద్ధ జ్ఞానం నశించడం వల్లనే ఈ ద్వంద్వ మోహాలు కలుగుతున్నాయి కదా. మళ్ళీ ఆ విశుద్ధ జ్ఞానాన్ని తిరిగి పొందినట్లయితే ఆ ద్వంద్వాల నుండి, ఇచ్ఛాద్వేషం అనేటువంటి ద్వంద్వాల నుండి బయటపడి
ఆ భగవంతుని యొక్క విశుద్ధ జ్ఞానాన్ని క్రమంగా వాళ్ళు పొందగలుగుతారు అని చెప్తారు. తర్వాత వారు క్రమంగా దేవదేవుడితో సమాధిలో ధ్యానం చేయగలుగుతారు. ఇదే ఆధ్యాత్మిక స్థితిలో నిలిచేటువంటి స్థితి. విశుద్ధ భక్తుల సాంగత్యంలో కృష్ణ భక్తి భావనలో ఈ ఉన్నతి సాధ్యపడుతుంది. మరి ఇది ఎప్పుడు సాధ్యమవుతుందంటే భక్తుల యొక్క సాంగత్యంలో ఉన్నప్పుడు. అలాగే కృష్ణ చైతన్యంలో నిమగ్నమైనట్టు కృష్ణ భక్తి భావనలో నిమగ్నమై భక్తుల యొక్క సాంగత్యంలో ఉన్నప్పుడే ఇది సాధ్యమవుతుందని చెప్తారు. ఎందుకంటే మహాభక్తుల సాంగత్యము మనిషిని భ్రాంతి నుండి బయటపడవేస్తుంది అని చెప్తూ ఉన్నారు. సో కాబట్టి మనిషి నిజంగా ముక్తుడు కావాలి అని అనుకుంటే, అంటే ఈ భవబంధనాల నుండి బయటపడాలి అని అనుకుంటే తప్పక భక్తులను సేవించాలి అని వారు శ్రీల ప్రభుపాదుల వారు మనకి భగవద్గీతల భాష్యాల్లో అనేక సార్లు తెలియచేసినటువంటి అంశము ఇది. సో ఈ విధంగా మరి వారు మునులు సనక సనందనాదులు ఆలోచించినటువంటి విధానం. సో ఆ భౌతిక ప్రపంచంలోనికి పడవేస్తే వాళ్ళు అక్కడ ఆ భక్తుల యొక్క సాంగత్యంలోని చేరి లేదా భగవంతుని యొక్క అనుగ్రహం ద్వారా ఆ స్థితిని పొంది తిరిగి అంటే ఏదైతే భావం వాళ్ళలో ఏర్పడిందో ఆ అసమ్మతి ఏదైతే ఉందో ఆ అసమ్మతి నశించి పూర్తి సమ్మతి వచ్చే విధంగా వాళ్ళు ఆ లోకంలో ఆ భౌతిక జగత్తులో, ఎందుకంటే ఇప్పుడు వాళ్ళలో కలిగిన భావము ఆ భౌతిక జగత్తులో పడవేయడానికి ఉన్నటువంటి ఇది. సో కనుక వాళ్ళని ఏ విధమైనటువంటి ప్రవర్తనను కలిగి ఉన్నారో అక్కడికి పడవేయాలి. అంటే వాస్తవానికి భగవంతుడు మనల్ని ఆ లోకం నుండి ఇక్కడికి నెట్టివేయడు అని చెప్తారు. మనలో కలిగినటువంటి భావాలు ఏవైతే ఉన్నాయో ఆ భావాలే మనని అక్కడే పడవేస్తూ ఉంటుంది అని చెప్తూ ఉంటారు. సో శ్రీల ప్రభుపాదుల వారు ఎంత చక్కగా మనకి ఈ భగవంతుని అంతకు ముందు శ్లోకంలో నిన్నటి దగ్గర భూలోకంలోనే ఎలా ఆధ్యాత్మిక లోకంలో జీవించే విధంగా జీవించవచ్చో అనేటువంటి చెప్పారు. అలాగే ఒకవేళ ఆధ్యాత్మిక లోకానికి పోదలుచుకుంటే ఏ విధంగా ప్రవర్తించాలి అనేటువంటిది భగవద్గీతను అనుసరిస్తూ భగవంతుని బోధనలను అనుసరిస్తూ ఈ విధంగా తిరిగి భగవద్ధామాన్ని మనం చేరుకోగలము అనేటువంటి అంశాలను చెప్తూ ఉన్నారు. సో ఇక్కడ అదే చెప్తున్నారు. జీవుడు ఎప్పుడు వారి నుండి అంటే ఈ మూడిటి నుండి ముగ్గురు శత్రువుల నుండి బయటపడతాడో, కామ క్రోధ లోభము అనేటువంటి ఆ మూడింటి నుంచి విడుదల పొందునో అప్పుడు భగవద్ధామాన్ని తిరిగి ప్రవేశించుటకు అతడు అర్హత పొందుతాడు. సో కాబట్టి ఎవరునూ ఇంద్రియ భోగమునకు అవకాశము లేనప్పుడు క్రోధం చెందరాదు అని చెప్తారు. అవసరంకు మించి లోభం అనేటువంటి దాని గురికారవద్దు అని. సో ఇక ఇప్పుడు ఇక్కడ ఏదైతే ద్వారపాలకులు ఉన్నారో వారు ఈ భౌతిక జగమునకు పంపివేయాలి అని ఇక్కడ ఈ శ్లోకంలో ఆ మునుల యొక్క భావము మనకి ఇక్కడ తెలియచేయబడి శ్రీల ప్రభుపాదుల వారు తెలియచేస్తున్నారు. ఇక ఇంద్రియ భోగము, క్రోధము, అనవసరమగు కామము అనునవియే నేరమునకు కారణములు కనుక వాటిని అంటే జీవుని ముగ్గురు శత్రువులను ఏంటి కామ క్రోధ లోభాలు అనేటువంటి ముగ్గురు శత్రువులను ఇక వాటిని కలిగి ఉన్నటువంటి వారు ఏనాడును వైకుంఠమునకు ఉద్ధరింపబడరు అని చెప్తున్నారు. ఈ కామ క్రోధ లోభాలు అనేటువంటి మూడింటిని కలిగి ఉన్నంత వరకు వారెవరు కూడా తిరిగి ఆ ఆధ్యాత్మిక లోకాలకు అంటే ఆ వైకుంఠ లోకానికి ఉద్ధరించబడరు అని చెప్తూ ఉన్నారు. సో మనకి ఇదే విషయాన్ని భగవద్గీతలు ఇంతకుముందు చెప్పుకున్నట్లు ఈ మూడు కూడా వైకుంఠానికి కాదు, ఎక్కడికి నరకానికి రాచమార్గాలు అని చెప్తున్నారు ఈ మూడు. సో కాబట్టి ఈ మూడింటిని వదిలివేసినప్పుడు ఇక్కడ ఆ ఆధ్యాత్మిక లోకానికి చేరుకోవడం అనేటువంటిది ఆ భగవంతుని యొక్క దివ్య జ్ఞానము అనేటువంటి ఏకైక మార్గము, భక్తియుత సేవ అనేటువంటిది ఏకైక మార్గము ఆ వైకుంఠ లోకాన్ని చేరుకోవడానికి. కానీ నరకానికి చేరుకోవడానికి మూడు కూడా మార్గాలే. కామ క్రోధ లోభాలు మూడు ఏది ప్రదర్శించినా నరకానికి పోయేటువంటి అవకాశం. సో ఇంకా శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు, కనుక జనులు భగవద్గీతను నేర్చుకుని
పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడే సమస్తమునకు ప్రభువుగా అంగీకరించవలెను. నేను దీన్ని భోగించాలి, నేను నాను భోక్తను అనేటువంటి, ఇది నాది అది నాది అనేటువంటి భావనలు కాకుండా భగవద్గీతలో భగవంతుడు చెప్పినటువంటి విషయాలను అనుసరిస్తూ ఉండాలి, వాటిని అంగీకరించాలి. ఇంకా ఏం చెప్పారు భగవంతుడు? ఈశ్వర, మనకి 5 అంశాలు తెలియచేస్తారు. అందులో ఒకటి ఈశ్వర, జీవతత్వం, ఈశ్వర, ప్రకృతి, కర్మలు మరియు కాలము కదా, 5 అంశాలు చెప్పబడినవి భగవద్గీతను. సో మరి భగవద్గీతను నేర్చుకొని పూర్ణ పురుషోత్తముడు అయినటువంటి శ్రీకృష్ణ భగవానుడే సమస్తానికి ప్రభువు, సర్వలోక మహేశ్వరం కదా, మరి ఆ కృష్ణ భగవానుడే సమస్తమునకు ప్రభువు అని అంగీకరించవలెను అని చెప్తున్నారు. మరి వారు తమ ఇంద్రియములను తృప్తి పరచుకుని యత్నించుటకు బదులుగా దేవదేవుని ఇంద్రియములకు తృప్తిని కలిగించటను అభ్యసించవలెను అని చెప్తున్నారు. అంతే కదా, ఈ దేహంలో ఉండేటువంటి కన్ను తానుగా భావించాలి అని, లేదా చేతులు వేరే భావించాలని, అన్ని కలిసి ఈ దేహానికి సహకరించినప్పుడే ఇది సక్రమంగా పనిచేయగలుగుతుంది కదా. సో ఆ విధంగా ఆ భగవంతుని సేవలో నిమగ్నమై ఉండవలెను అని చెప్తున్నారు. సో ఆ రీతి వైకుంఠధామమును చేరుటకు కృష్ణ భక్తి భావనాయుతమగు శిక్షణము మనుజునికి మిక్కిలి సహాయభూతము కాగలదు. అందుకే భక్తి సిద్ధాంత సరస్వతుల వారి యొక్క కోరిక మేరకు శ్రీల ప్రభుపాదుల వారు, జగద్గురు శ్రీల ప్రభుపాదుల వారు ఇస్కాన్ సంస్థను స్థాపించి ఈ మానవాళిని ఉద్ధరించడానికి ఈ కృష్ణ చైతన్య ఉద్యమాన్ని వారు అందించినటువంటి, మనందరికీ అందించినటువంటి అంశం. హరే కృష్ణ.